กล้องก็บ่ทันได้ปิด สนั่นพันพื้นอยู่ สบายดีเด้อพี่น้อง สบายดีสุขุสุคนจ้ะ สิลองปั๊มน้ำมันสิอยู่บ่ เฮ้ย ต้องพึ่งตัวเองนะจ๊ะ เต่งก็บ่เห็นออกมาเลย จักเป็นหยัง เฮ็ดเสี้ยวแล้วมันก็หายไปเลย บ่ออกไปเลย ลูกก็ไปกรุงเทพฯ เบิด เพิ่นอยู่กับเมีย บ่มีคนเบิ่งเมียเพิ่น มันบ่อยู่ มันปีน มันแฮงเนาะ คือว่าแล้วมันปีน ทำยังไงดีนะ เอ้ย ไปหาปั๊มบ่าวปีซ่าก็บ่อยู่ มันกล่องบ่ได้เลย มันต้องใช้ปั๊มดูดอย่างเดียวบัดนี้พี่น้อง สิบ่แห้งบ่พี่น้อง ซอยังเฮ็ดเองนี่แหละ แม่นดอกนั่นเป็นคนบ่มักบอกผู้นั้นบอกผู้นี้ ปกติก็ใส่แต่บ่าวปีศาจ บ่าวปีศาจไปปั่นข้าวกับเต่ง เต่งผัดยากเมีย เมียลูกกรุงเทพฯเบิด สิเฮ็ดเองนี่แหละจ้า มื้ออื่นน้ำแห้งก็สิชวนพวกเกสีมาจับปลาดอก เขาสิมาอยู่บ่ ก็สิแห้งอยู่ดอก มื้อนี้ไหลแห้งกระจุกโจก นาเฮ็ดเอาเองเลยนะป้า มัดท่อใส่กับปากมัน มันเป็นปั๊มใหญ่อยู่แล้ว แห้ง แห้งอยู่ดอก ชวนพวกเกสีพวกอำมาลามาเล่นกัน เขาสิมาบ่มื้ออื่น มันหนาว ปลากะจักสิมีหลายหรือมีหน่อยพี่น้องเอ้ย คือเงียบสงัดแท้ น้ำมันไหลคืนก็ซ่าง ไหลน้อยเดียวนึง ปลาก็จักสิหลายจักสิน้อย ที่จริงก็ใส่เอื้อยอ้ายก็ได้ แต่นางเป็นคนบ่แม่นมักสิใส่ นางอยู่บ้านนี่นางก็มีแต่อยู่ผู้เดียว ก็ออกเอก เฮ็ดหยังก็พยายามเฮ็ดเอาเอง ซ้ำหนึ่งนางบ่ได้ใส่นะ ส่วนใหญ่ใส่ก็ใส่มีแต่ใส่เต่งหั้นแหละ ว่าสนิทกันแหน่ ส่วนเรื่องครอบครัวแล้วเขาเจ้าก็อยู่เฮือนไผเฮือนมันเลย นางบ่ค่อยที่แบบไปรบกวนได้ ต่างคนต่างอยู่เฮือนไผเฮือนมัน ต่างคนต่างมีหน้าที่ เนี่ยเฮาเฮ็ดได้เฮาก็เฮ็ดเอาเองนี่แหละ เพียงสิแหละ แค่นี้แต่มื้อนี้บ่ลมก็เลยบ่หนาวปานใด ปั๊มไอ้น้ำพุใช่ไหมนะ มันแห้ง พี่น้อง แห้งคักอีหลีเลย คนงานตักไอ้ก็บ่มีหันมีซ้ำ มีไผเฮ็ด ก็สิมีแต่ผู้ที่เคยมาเฮ็ดนั่นแหละ ใส่มันเหมาเอา ใส่เพิ่นเหมาเอา แต่มันก็สิได้ตักแต่พื้นมันแหละ เพราะขอบมันเนี่ย เราต้องปะให้มันอยู่โตแบบนี้ คันเราเอาออกมันสิบ่เป็นซาน มันสิเฮ็ดให้หนองเจือน ที่จริงมันก็เป็นดินทรายได้ แน่นได้ บ่ค่อยหล่ม เต็มหน้าเบิดเลย ขุดหนอง จะได้ไปอาบน้ำก่อนพี่น้องเอ้ย อันนี้ก็คือสิแห้งมื้อนี้แหละ แห้งวาบๆ ลงแล้ว เพราะท่อก็ท่อบักใหญ่หนึ่ง เพราะมันเหลือแต่ก้นมันซื่อๆ ถ้าเบิ่งปลาเด้อจ้า แล้วก็สิเข้าไปเอาถังใส่ปลาอยู่ข้างในออกมาถ่าย แล้วก็ออกซิเจน ปลาก็จักได้จักโล ปลาก็ได้สิได้จักโล สิโทรหาพวกเกสีก่อน เอิ้นมาเล่นนำเด้อ มาจับปลา ฝนตกลินเขาสิมาอยู่บ่ พอได้มาช่วยจับปลาขึ้นถัง ประมาณค่ำก็สิบกหลายเติบอยู่ ก็สิจงไว้น้อยหนึ่ง จูบมื้ออื่นนำ ถ้ารุ่นปลา ถ้ารุ่นปลาสิแห้งแล้วจ้า ต้มเต็ม ไปหาอาบน้ำกันพี่น้อง ไหลแห้งๆ สิได้ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องจ้า ทักทายพี่น้องเอ้ย ถ่ายยาวจักสิถ่ายหยัง เราอยู่คนเดียวต้องเฮ็ดให้เป็น เฮ็ดเองให้ได้เบิดซุอย่าง สูบน้ำเองหยังเองพา เปิดน้ำโซลาร์เซลล์ลงนะประมาณเดือนหนึ่ง น้ำหดผักอีกแบบนี้ หดต้นไม้ ก็ดีได้ถ่ายน้ำพี่น้อง น้ำมันบ่สะอาด ถ่ายน้ำใหม่ อิหยังใหม่ กับอยากฮู้เพราะว่าปลามันเหลือหลายส่ำใด ซาวปลาขึ้นมาขายนะ ได้จัก 100 โลอยู่บ่ คือเงียบสงัดแท้ คือน้ำบก คือเห็นปลาดิ้นอยู่ มันปีนไปเบิดแล้วบ่ หากบ้านเจ้าโดนเดือดกินหลากหลายพี่น้องเอ้ย เผลอบ่ได้ดอก ต้องเบิ่งตลอด ต้องคอยเบิ่งกล้องตลอด เพราะว่าเขาเอาง่ายเดะ สมมุติเขาช็อตเอา เขาช็อตปุ๊บปุ๊บปุ๊บ พอเขาเอาแป๊บเดียวแล้วเอาแล้ว โจรนะ มีแต่ช็อตเอา เลาะช็อตปลา ช็อตหยัง ฝากบรรยากาศส่ำนี้แหละ ขอบคุณทุกคนที่ยังติดตามนะจ้า